엔시티의 막내 그룹인 엔시티 위시가 청량한 감성과 풋풋한 에너지를 가지고 데뷔에 나섰다. 그들은 감성적인 보컬과 청량한 설렘으로 자신들만의 이야기를 시작하고자 한다. 엔시티 위시는 오늘 오후 6시에 데뷔 싱글 위시를 공개했다. 이들은 신인의 특유한 풋풋함과 설렘을 담아 팀의 시작을 알렸다. 위시는 엔시티 위시의 팀 정체성을 담은 곡이다. 이 곡은 청춘의 성장을 다룬 첫 번째 이야기로 청량함과 풋풋함 그리고 서정적인 감성이 고스란히 녹아 있다. 이는 편안하게 들을 수 있으면서도 엔시티 위시만의 세련된 감성과 기분 좋은 에너지를 전달하는 곡이다. 위시는 올드스쿨 힙합을 기반으로 하고 있으며 댄스 곡의 미디엄 템포를 가지고 있다. 곡은 에너지 넘치는 훅과 서정적인 멜로디 그리고 청량하면서도 감성적인 보컬이 조화를 이루고 있다. 이는 엔시티 위시의 데뷔 설렘을 잘 전달한다. 곡 가사에는 앞으로의 새로운 미래에 대한 소원, 위시, 을 담고 있어 엔시티 위시의 포부가 묻어나 있다. 이는 팀의 색깔을 보여주면서도 앞으로의 성장 이야기를 기대하게 만든다. 이 출사표는 엔시티 위시 만의의 기분 좋은 에너지와 청량감을 잘 보여주고 있다. 엔시티 위시는 최근 5세대 보이그룹의 트렌드를 잘 따르고 있다. 그들은 청량한 성장서사와 이즈리스닝 전략을 통해 자신들의 음악을 전달하고 있다. 또한 안무도 이 곡에 어울리는 역동적이고 힘찬 구성으로 선보여 에너지와 청량감을 고스란히 전달했다. 앞으로 엔시티 위시가 보여줄 음악과 퍼포먼스는 그들만의 정체성을 담고 있을 것으로 기대된다. 청량한 에너지와 풋풋한 감성, 그리고 새로운 미래에 대한 당찬 포부로 엔시티 위시가 데뷔에 나섰다. 엔시티의 마지막 팀으로서 그들이 어떤 성장 이야기를 쓰게 될지 기대가 모아진다.